Let's go! สวัสดีครับ 哎呀，看到你们真的是非常的高兴。 你们热吗？ Rod mai? 不热？ 不热吗？ Rod blau。 这已经是我亚洲巡演的第四场，然后这是第四场泰国场。อันนี้เป็นครั้งที่สี่นะครับผมสำหรับทัวร์คอนเสิร์ตของเขาเองนะครับซึ่งเขารู้สึกว่าที่เมืองไทยนี้นะครับ
น่ารักมากๆเลยครับ我非常高兴然后能够在这里看到这么热情的你们ดีใจมากๆนะครับที่ได้เห็นแฟนๆทุกๆคนนะครับที่ส่งความร้อนแรงให้กับเขาด้วยครับ下面呢我就带来一首歌曲叫做慢慢走หลังจากนี้นะครับเพลงที่จะร้องชื่อ慢慢走นะครับ睡旧的眼，黑暗中亮起你的脸，我不知该如何面对这生活的突如其变。我总想挣脱不该属于我的手，你却抱紧我，说你在乎我。你背着我说起从前，一个人拖延着时间，我笑着听着你诉说，眼前却模糊了一片。你拉起我曾犹豫不决的手，向前慢慢走，一起慢慢走。别总说我不懂，别总说我不成，风也吹过，我嘴角残留下温柔。别说你会继续陪我，我不说是我太过沉默，你握紧双手不见我说别走，如何面对这生活的突如其变？你总想挣脱不该属于我的手，向前慢慢走，一起慢慢走。你背着我说起从前，一个人拖延着时间，我笑着听着你诉说，眼前却模糊了一片。你拉起我曾犹豫不决的手，向前慢慢走，一起慢慢走。沉默，你握紧双手，
ธ走在路上，看着天上月亮，就想到了我和你在那一天晚上。你就是那月亮，我就是那太阳，默默在你的身后，给你温暖的光。上弦月像你的脸庞消失的模样，却后感伤远了又望，淡淡的微凉。但没有了你给我的太阳心的光芒，再也找不到我距离你的方向。在路上看着天上月亮，就想到了我和你在那一天晚上。你就是那月亮，我就是那太阳，默默在你的身后，给你温暖的光。上弦月像你的脸庞消失的模样，却后感伤远了又望，淡淡的微凉。但没有了你给我的太阳心的光芒，再也找不到我距离你的方向。哦哦，上弦月像你的脸庞消失的模样，却后感伤远了又望，淡淡的微凉。但没有了你给我的太阳心的光芒，再也找不到我距离你的方向，再也找不到我距离你的方许魏昭，许魏昭。Thank you very much。听说呢，有很多的 fans 们都喜欢听这个《慢慢走》，然后和《月光》这两首歌。
เขาบอกว่าได้ข่าวว่าแฟนๆหลายๆคนนะครับชอบเพลงนี้เนี่ยมากเลยนะครับผมไม่ว่าจะเป็นเพลงมั่นๆโจ๋นะครับซึ่ง非常喜欢非常我都说不清话了非常感谢你们的喜欢这两首歌เขาบอกว่าขอบคุณจนเขาพูดอะไรไม่ออกเลยครับ下面呢我就给大家介绍一下我们的乐队ต่อจากนี้นะครับจะแนะนำแบนด์ของเขานะครับให้ทุกคนได้รู้จักกันนะครับ首先呢是我们的节奏吉他手庞岩老师คนแรกนะครับผมมือกีตาร์ครับอาจารย์ผงหยุ่นนะครับ然后呢是我们的贝斯手贾文凯老师คนที่สองนะครับผมมือเบสนะครับจ่าเวินอาจารย์จ่าเวินนะครับ然后呢是我们的鼓手毛毛老师คนที่สามนะครับผมสำหรับดรัมนะครับมือกลองนะครับก็คืออาจารย์หมอหมอนั่นเองครับ然后是我们的键盘手巨龙老师สำหรับคีย์บอร์ดนะครับผมเรามีเจ้าแพร่เหล่าซื้อนะครับนั่นก็คืออาจารย์เจ้าแพร่นั่นเองครับ最后呢是我们的主音吉他手石小鹏老师มือกีตาร์คนสุดท้ายนะครับผมอาจารย์石小鹏นะครับ真的是多亏有他们帮助我有他们陪伴着我一直走到现在第四场演出所以真的非常感谢他们เขาบอกว่าขอบคุณมากๆเลยนะครับผมที่พี่ๆทุกๆคนนะครับที่คอยช่วยเหลือเขานะครับผมแล้วก็เล่นคอนเสิร์ตกับเขาทั้ง4รอบเลยครับต่อไปนะ我就去换衣服了有请收看 VCR ต่อจากนี้เขาจะไปเปลี่ยนเสื้อก่อนนะครับผมให้ทุกคนชม VCR ก่อนนะครับThis is fire starting in my heart Reaching a fever pitch is bringing me out of bed Finally I see you crystal clear Go ahead and tell me how I'll let you share a bit
see how I live every piece of you. Don't underestimate the things that I will do. This is fire starting in my heart, reaching a fever pitch. It's bringing me out the dark. The scars of your love remind me of as they keep me sinking, that we almost had it all. The scars of your love remind me of, and they can't help feeling we couldn't have it all. Rolling in the deep, you hear my heart inside of your head. To play this to the beat. Baby, I have no story to be told, but I'm the one of you and it's gonna make your heart burn. Think of me in the depths of despair, making a home now and one beat won't be shared. The scars of your love remind me of, and they keep me sinking, and we almost had it all. The scars of your love relieve me breath, as I can't help feeling we couldn't have it all. Rolling in the deep, you hear my heart inside. Starting in my heart, reaching a fever pitch, it's bringing me out of the dark. Finally, I see you crystal clear. Go ahead and sell me out, I will let you share prepare. We could have had it all. Oh, we could have had it all. In the oh, in the oh, in the oh, we couldn't have it all. Rolling in the deep, you have my heart inside of your head, but you played it to the beat. We couldn't have it all. Rolling in the deep, you have my heart inside of your head, but you played it to the beat, to the beat, to the beat. It's my life. This is the song for the broken heart. Yeah. No silent prayer.
Open the hell, yeah! They find the hood, they'll never back down. Tomorrow getting harder, make no mistake. Lucky I'm gonna make you know, make your own fate. Come on! It's my life, now or ever. I'm gonna live forever. I'm gonna be what I like. It's my life, my heart is like the open highway. Like dragons set again in my way. I'm gonna be what I like. It's my life. So! Better stand up tall. Calling you out, don't bend, don't break, don't back down. It's my life, now or never. I'm gonna live forever. I wanna be what I like. It's my唱了那么长时间的歌，你们想看我弹吉他吗？要录一麦？想吗？听不见。没得音卡。想不想？那我就弹给大家一首《鸟之诗》。ไปสนุกกับเพลงต่อไปเลยได้เลยนะครับ
谢谢，谢谢你们，好，ขอบคุณครับขอบคุณทุกคนครับ然后呢今天晚上呢其实我还邀请了一位特别嘉宾คืนนี้นะครับผมได้เรียนเชิญเพื่อนคนหนึ่งนะครับ你们知道他们是谁吗พวกคุณรู้ไหมว่าเขาคือใครรู้ไหมรู้ไหมโอ้ oh. 下面呢就邀请我的好朋友，Go and his band Sleep Runway， 有请。到这里呢，我认识一群朋友，跟我们，跟龙哥。Hello。 Wow, handsome boy. You handsome too, man. That's why they are here. ขอเสียงคนที่รัก Timmy หน่อยดิ พร้อมจะมันกันหรือยัง ผมถามว่า พร้อมจะมันกันหรือยัง มือสูง
对白是很简单，像是诗句打扮显得通俗不堪。非常非常感谢哥，วันนี้ดีใจมากๆเลยนะครับผมขอขอบคุณนะครับผมน้องก้าวนะครับมาสร้างความสีสันให้กับทีมมี่ด้วยครับก็今天来了感觉怎么样？รู้สึกยังไงบ้างครับผมน้องก้าวครับวันนี้นะฮะก็ต้องบอกเลยว่าดีใจมากเพราะว่าก็ได้โอกาสพิเศษในชีวิตจริงๆนะครับครั้งหนึ่งในชีวิตได้มาเล่นกับคนที่น่ารักเป็นที่รักของทุกคนในที่นี่นะครับผมเป็นผู้ชายผมต้องยอมรับเลยว่าเจ้าหนุ่มคนนี้หล่อจริงๆว่ะเขาบอกว่า今天非常非常开心而且非常荣幸就是可以在这里跟你一起演唱这个歌曲而且他觉得呢就是今天是一个很好很好的一个机会那他自己本身呢他说他是男生但是他站在你边上跟你唱歌的时候他也受不住你的魅力是你站在我旁边我受不住魅力了好不好好哥吞没完跟他还有光好难怪真的非常感谢光然后呢下面就把舞台交给他希望大家喜欢他的歌曲好เขาบอกว่าต่อจากนี้นะครับอยากให้ทุกคนสนุกนะครับผมกับน้องก้าวรวมถึงแบรนด์ของเขาด้วยนะครับผมเขาจะมอบเวทีนี้ให้กับน้องก้าวนะครับสักครู่นึงนะครับผมเขาจะกลับมาใหม่ครับเสียงในทิมมี่สักทีหน่อยขอบคุณมากๆนะฮะแหมวันนี้ต้องบอกเลยว่าดีใจที่ได้มาเจอที่นี่นะครับผมทุกคนที่นี่วันนี้น่ารักมากๆก็วันนี้ผมไม่ได้มาคนเดียวนะครับทุกคนคงจะรู้แล้วว่าพวกเราเป็นวงดนตรีวงหนึ่งนะครับอยากจะแนะนำตัวแนะนำวงของพวกเราซะหน่อยอาจจะยังไม่ค่อยรู้จักกันมากนะครับเราเป็นวงใหม่นะครับรู้จักแล้วเหรอเขินจังพวกเราชื่อวง Sleep Runway นะครับอาจจะยังจำกันไม่ขึ้นใจผมพูดว่า Sleep ทุกคนพูดว่า Runway ได้ไหมฮะ Sleep Sleep ดังที่สุด Sleep วันนี้พิเศษมากเรามีซิงเกิลใหม่นะครับผมมาเล่นให้ทุกคนฟังที่นี่ที่แรกในโลกใบนี้ครับเชิญครับทุกท่านครับหลายๆความทรงจำดีๆนะครับมันอาจจะไม่ได้ถูกบันทึกไว้ในสมุดหรือว่าไม่ได้บันทึกไว้เป็นรูปภาพไม่ได้บันทึกเอาไว้เลย
เราไม่สามารถมองมันเห็นได้ด้วยตาเปล่าเลยนะฮะแต่นั้นก็ไม่ได้หมายความว่ามันจะไม่ได้อยู่ในใจของเราใช่ไหมครับเพลงนี้ชื่อว่าเพลงบันทึกในใจขอให้ทุกคนโบกมือขึ้นสูงๆร้องไม่ได้ไม่เป็นไรสนุกกับพวกเราวันเปลี่ยนทุกปีที่เวียนหมุนผ่านกี่เรื่องราวของเธอกับฉันมันยังหวานเหมือนวันแรกที่พบกันเธอเปลี่ยนชีวิตของตัวฉันไปคนไม่จำสิ่งไหนในวันนี้ทุกนาทีคือความหมายให้จดจำหรือฉันกำลังคิดถึงเธอสุดใจกำลังเพ้อกำลังอ่อนไหวที่วันนี้ไม่มีเธออยู่อีกแล้วเธอคือความทรงจำที่มองเธอคือวันเวลาที่เขียนบันทึกโดยใช้หัวใจแม้ว่าเธอจะไปจากฉันโดยไม่ทิ้งอะไรไว้ให้แต่ฉันก็ยังไม่ลืมเราเขาเธอกันมาแค่ไหนเมื่ออ่านบันทึกในใจตัวเอง
วันนี้ผมมีความสุขมากเลยมีความสุขกันหรือเปล่าขอภาพสวยๆให้กับเด็กตาดำๆคนหนึ่งได้ไหมโอเคก่อนอื่นขอแนะนำสมาชิกในวงของพวกเราก่อนอยากรู้จักหรือเปล่าเอ่ยไม่เห็นได้ยินเลยคนแรกทางซ้ายมือผมเสียงดังๆให้กับพี่เกมมือกีตาร์เราหน่อยน่ารักมากฝั่งขวาของผมเสียงดังๆกับมือเบสรูปหล่อใส่แว่นของเราหนุ่มแว่นของเราน้องเป๊ปขอเสียงดังๆน้องเป๊ปหน่อยวันนี้มีพี่ชายผมมาช่วยตีกลองให้ด้วยนะฮะเสียงดังๆกับพี่เอมหน่อยคุณธีรยุทธเอาละครับขอภาพสวยๆกับเด็กตาดำๆคนนี้หน่อยมือสูงๆปรบมือพร้อมกันใครไม่ปรบจะกระโดดลงไปหาน่ะอ้าวไม่ปรบกันหมดเลยเอาเป็นว่าถ้าใครปรบมือสูงๆจะเดินไปหาโอเคนะน่ารักมากทีนี้พร้อมจะกระโดดพร้อมกันหรือยังครับพี่ๆทุกคนครับว้าวนี่คือทำนองแห่งความหลงระหว่างเราได้ยินเมื่อไรนึกถึงวันเก่าเดินนานแค่ไหนแต่เพลงนี้ของเราร้านที่จะร้องเป็นอย่างไรว่าที่เงียบเหงาเธอจะคิดถึงเพลงของใครตั้งแต่จากกันวันนี้เธอเป็นยังไงฉันอยากจะรู้มันนานจะไม่ถูกทุกสิ่งเปลี่ยนไปในความทรงจำดีๆทุกอย่างยังคงเก็บไว้ช่วยกันยังคงมีแต่เธอยังมีแต่เธอก็เหมือนเดิมไม่เคยเปลี่ยนไปยิ่งเวลาว่างที่ไรในใจก็ยิ่งหอยหายังคงมีบทเพลงยังคงรู้มันกว้างยังยิ่งก็จะพี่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 ไปกันใหญ่ที่ดีน้อยฉันก็ยังชื่นใจก็ที่เคยไม่ทักว่าไงเปลี่ยนไปในความทรงจำดีดีทุกอย่างยังคงเก็บไว้ก็แม้น้ำไม่เคยเปลี่ยนยังมีแต่เธอเหมือนเดิมไม่เคยเปลี่ยนไป
Thank you.
Thank you.
I remember your eyes. I want to treat you alright. I'm feeling the sky in my heart. I remember your eyes. I will leave it in I want you fly.没什么能够取代眼中的荒诞，没什么能够记下这世界我的存在，我可能只是一粒尘埃，飘渺在世界线上无法等待，不知为何等待，可惜了一身温暖，没有人因我而暖，可惜了一片痴情陷入爱的未来，谁叫我只是一粒尘埃，在身边也没有人去管，太难那就不见不散。我明白世间的真爱只因你一个人存在，受伤释怀之后全都由我承担，我只是一粒尘埃，渺小却守护我的爱，或许有一天我能给你温暖。
可惜了一身温暖，没有人因我而暖。可惜了一片痴情陷入爱的围栏，谁叫我只是一粒尘埃，在身边也没有人去管，太难，那就不见不散。我能给你温暖。下面一首歌呢，是向着光亮那方向。希望我们一直能够向着光亮那方向。蝴蝶被光照耀着肩膀，掀起另外半球的巨大海浪。脚下蚂蚁们举起石头，也成群结队飘过雨前河流，手牵着手，羚羊脚尖映入沟，跳破草原黎明前满天行动，绝不停留。猎豹在雨中行走，瞳孔里有一个世界，有一整个宇宙。你是新的树木，是现在小小山丘，是一条清澈奇怪河流。你是不知名的花草，还是一块顽固石头？向着光亮的风，是逆风的力量。哦哦，向着光亮的方，变得不一样，不同寻常，变想要模样，不只是理想，是活着的方向。清脆的一声，近七百米之外的小小飞虫，飞翔的梦。鲸鱼在水底前行，翻越出一道彩虹，一道海的山岭。你是新的树木，是现在小小山丘，
是一条清澈奇怪河流。你是不知名的花草，还是一块顽固石头？向着光亮的是活着的方向。谢谢你们。谢谢你们。
get you alright. I'm feeling the sky in my heart. I remember your eyes. I leave it inสุดยอดมากเลยก่อนอื่นนะครับขออนุญาตแนะนำตัวก่อนแล้วกันนะครับผมสวัสดีครับทุกคนนะครับ เรียกพี่เวฟก็ได้นะครับซึ่งวันนี้นะครับพี่เวฟจะมาทำหน้าที่เป็นล่ำและเป็นพิธีกรช่วงเล็กๆน้อยๆที่สำคัญนะครับคือวัตถุประสงค์ของพี่เวฟอยู่ที่นี่คือยืดเวลาให้นานๆให้โจโจอยู่กับทุกคนไปนานๆเลยโอเคเปล่าโอเคเปล่าโอเคซึ่งจริงๆผมก็จะ告诉他们说我是希望因为我看到好多粉丝朋友们他们说你看他写不要回家周周不要回家他们希望你就是可以再多逗留在泰国久一点真的我非常高兴然后能够来到泰国开场演唱会这真的是我非常美好的回忆回事เขาบอกว่าดีใจมากๆนะครับแล้วก็คืนนี้เป็นคืนที่ประทับใจมากๆคนไทยทุกคนทำให้เขามีความทรงจำดีๆครับ但是我现在就和你们在这在一起เขาบอกว่าตอนนี้นะครับเขาจะใช้เวลานานๆนะครับอยู่กับทุกคุณทุกคนเลยเอาอย่างนี้ดิโซเอาอย่างนี้ไหนๆก็ไหนๆแล้วนะครับเราว่าเราไปพูดคุยกันใกล้ๆแถวนั้นดีไหมเราไม่หวังเชิญจันแล้วเหรอเอาเปล่าเราจะหยุดนะครับหยุดเป็นช่วงๆ
我们往这先聊啊。其实我刚才坐那个车啊，我有点晕车现在。เขาบอกว่าเมื่อกี้นะครับนั่งรถอันนั้นเขามีเมารถนิดหนึ่งใครจะมาประคองเขาบ้างดีไหมอ่ะเรามาหาแม่ที่อยู่ข้างหน้านี้ดีกว่าครับแม่แม่那你知道你粉丝们就是都称自己为母亲那你是他的儿子对吗对吧我昨天听说啊有这个说法เขาบอกว่าเมื่อคืนนะครับเพิ่งจะทราบนะครับผมอ๋อขอโทษครับพี่เวนบางใช่ไหมฮะได้我不能站太前，因为这样子我会遮着他。啊，没有关系。喂，你搞对啊！喂，คืนนี้ไม่ซักเสื้อแล้วครับ。其实我昨天听说啊，有好多泰国的粉丝们，他说就是他们把我当做他们的孩子。对。嗯，他บอกว่าเมื่อคืนนะครับเพิ่งจะทราบมาว่าแฟนๆชาวไทยทุกคนนะครับถือว่าเป็นคุณแม่แล้วก็ดูแลเขาเหมือนลูก其实我还是想你们把我当成男朋友อันนี้ถ้าแปลแล้วนะครับเตรียมกรี๊ดดังๆเลยนะฮะเขาบอกว่าที่จริงแล้วเขาอยากให้พวกคุณนะครับเป็นแฟนของเขามากกว่าไม่อยากให้เป็นแม่哦，哎，真的非常开心，然后有这么多人去支持我、鼓励我，在这里我再说一声谢谢。ขอบคุณดีใจมากๆนะครับผมที่ทุกคนให้กำลังใจเยอะขนาดนี้นะครับแล้วในเวทีนี้ก็อยากจะบอกขอบคุณอีกครั้งหนึ่งนะครับโอ้โหคืนนี้ใครอยากเป็นแฟนของโจโจบ้างครับคืนนี้เป็นคืนเดียวที่โจโจบอกว่าไม่ต้องเป็นแม่แล้วเรามาเป็นแฟนกันดีกว่า下面呢就是刚才听我们的工作人员说那个大屏幕上面是会放照片是吧对对对对那今天就是你选了几张照片跟大家分享一下 对, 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 对不对分享我的故事วันนี้นะครับเขาก็ได้เลือกรูปนะครับผมที่เขารู้สึกประทับใจที่สุดมาแชร์ให้กับแฟนๆของเขาทุกคนคือแฟนแบบแฟนนะครับไม่ใช่คุณแม่แล้วนะฮะเรามาดูรูปกันดีกว่านะครับบนเวทีบนหน้าจอนี้นะครับมีรูปอะไรบ้างรูปที่หนึ่งเลยครับตีจังเจ้าเพียงผมให้ชาตีจังเจ้าเพียง为什么你选这张照片这一张照片呢其实真的是非常感动是是一天非常非常晚了已经几乎是到凌晨了然后我的粉丝们来给我接机我觉得非常感动嗯ขอโทษครับเดี๋ยวพี่จะนะครับถอยนิดนึงทำไมสิจวบจะให้พี่ทำยังไงครับเขาบอกว่าคืนนี้นะครับเป็นคืนที่เขาประทับใจมากๆเลยนะครับผมที่ประเทศไทยนั่นเองนะครับในที่สนามบินสุวรรณภูมินะครับเขาบอกว่าคืนนั้นดึกมากแล้วแต่ว่าแฟนๆยังไปรอเขาเยอะมากๆเลยซึ่งเขารู้สึกเป็นห่วงนะครับผมแล้วก็ผมเชื่อว่าเขาได้ทำท่าอยากให้ทุกคนไปนอนใช่ไหมฮะทำท่ายังไงวันนั้นทำให้เขาดูหน่อย就那天晚上，你叫大家就早点睡觉吧，早点休息，对不对？其实那天我看到他们的这个笑容啊，我真的我的心也被温暖了。เขาบอกว่าเขาได้เห็นรอยยิ้มของแฟนๆเขาใจเขารู้สึกอบอุ่นครับ。下面让我们来看第二张照片。啊，รูปต่อไปนะครับ，รูปที่สองนะครับ。你，这个呢是我在。韩国演唱会是然后和我的 fans 们合的一张照片是我觉得今天其实也能合一张哎好要不我们一起合一张照片好不好啊ขอบอกว่านะครับ我先解释一下รูปนี้นะครับเขาถ่ายที่ประเทศเกาหลีเป็นคอนเสิร์ตที่เพิ่งเกิดขึ้นมาที่เกาหลีเขารู้สึกว่าประทับใจมากที่ได้ถ่ายรูปพร้อมกับแฟนๆทุกๆคนคืนนี้อยากได้หรือเปล่าแม่จ๋าอยากถ่ายรูปหรือเปล่าถ้าอยากถ่ายรูปทุกคนเตรียมตัวพร้อมและนิชิง
你先把那个灯关掉了，后面那个。哦，ขอไฟด้านหลังนะครับ。ลบลงหน่อย ลบลงหน่อย。ปิดไฟด้านหลังให้หน่อยครับ。โอเคขอบคุณมากครับผม。หนึ่งสองสามHere, here, okay. ได้ๆเดี๋ยวจัดให้เดี๋ยวจัดให้ไปทีละฝั่งเลยพี่ทีละฝั่งเลยชูหัวใจด้วยหัวใจเล็กๆชูไว้เลยยิ้มทุกคนยิ้มวู้ Thank you 哎前面这里再多一张有粉丝要求怎么往前哦、oh. 周怎么往前面这一边啊啊婷婷就拍全场哈啊就站这里好 OK OK 突然点到 prompt 那看看不看出发外送送拜你快咪拜那看出拜完了哎我刚拍一张啊我们啊 prompt PWM 那看突然出牛我在勒勒哇OK 谢谢摄影师โอ้โหคืนนี้ผมเชื่อว่าทุกคนนอนหลับฝันดีแน่ๆเลยครับ我觉得这几张照片会是我非常美好的回忆เขาบอกว่ารูปนี้นะครับเขาจะเก็บไว้อย่างดีเลยครับเพราะว่าคืนนี้เราเป็นแฟนกันแล้ว第三张照片好不好 OK 第三张跟大家分享一下รูปต่อไปนะครับรูปที่สามนี่老吗为什么会选这张照片其实选这张照片有点自恋啊เขาบอกว่าที่จริงนะครับตอนที่เขาเลือกรูปนี้เขารู้สึกว่าเขาหลงตัวเองนิดนิด当时选的比较赶然后我就选了这张这是最近拍的那个 Vogue Me 然后杂志里面的一张照片เขาบอกว่าตอนที่เลือกรูปนะครับเนื่องจากว่าเวลากระชันชิดเขาก็เลยเห็นเอ้ยรูปนี้หล่อดีก็เลยเลือกให้แฟนๆเลยครับ帅吗？非常帅。卡坤卡。老没？是。那今天呢？反正我们来到这里了，就有一些粉丝们就希望你可以讲一些短短的泰语。那咱们来说一些泰语好不好？好简单的。可以，你教我行吗？好，我教你。那今天呢？我们先说咩咋？咩咋？แม่จ๋าแม่จ๋าวันนี้โจโจมีความสุขรีความสุขมากมากมามา就是今天你非常开心哦มีความสุขมากรีความสุขมากมากรีความสุขมากมากอยากให้อยากให้แม่อยู่กับโจโจนานๆอยู่กับโจโจนานๆ อย่า还有短短的อย่าพึ่งเทกันนะจ๊ะกันนะกันนะจ๊ะอย่าเพิ่งเทกันนะจ๊ะอย่าปิดเทกันอย่าปิดเทกันนะจ๊ะกันนะจ๊ะเอาไม่เอาเอาเอาไม่เอานี่นะครับเป็นคำพูดที่โจโจพูดได้ชัดมากๆเลยนะครับซึ่งคืนนี้เราจะถามว่าโจโจอยากได้ทุกคนเป็นแฟนเอาไม่เอาเราถามพร้อมกันนะโอเคป่ะ3 2 1เอาเอาอันนี้พี่ยังไม่ได้แปลนะครับพี่ไม่ได้แปลเลยเขาพูดเองนะครับถูกไหม我刚才问他们就是说今天呢有谁想要你当他们的男朋友的就问要不要？那既然我问他们要不要，你就说要。哦，碰着撸多。
ไม่ทันแล้วพูดไปแล้วนะครับไม่ทันแล้วนะครับเอาเอาเอาอุ้ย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 ใจละลายอุ้ยอุ้ยอย่าเลยดีกว่านะเดี๋ยวพี่ชาย我当你哥哥好了โอเค我当你哥哥เป็นพี่ชายดีกว่านะครับโอเคครับผมวันนี้ผมเชื่อว่าทุกคนมีความสุขมากๆซึ่งพี่เวฟก็ทำสุดหน้าที่แล้วที่จะยืดเวลาได้นานขนาดนี้นะครับซึ่งถึงเวลาที่เรามอบเวทีนี้เอ้าไม่เอาเหรอไม่เอา我说我们已经就是谈了很久了到你就是到时候你来唱歌但他们说他们还想听你的声音还想听你说话非常感谢我们的主持人是我的好哥哥真的非常感谢他谢谢谢谢不客气哦เขาบอกว่าขอบคุณนะครับพี่เวฟเป็นพี่ชายอย่างดีเพราะฉะนั้นไม่ได้เป็นแฟนกันนะฮะอย่าเพิ่งไม่ได้เป็นแฟนกันนะครับโอเค非常感谢下面谢谢那现在这舞台就交给你了谢谢那ตอนนี้นะครับถึงเวลาที่เราสนุกกันต่อนะครับผมกับโจโจนะครับกับเพลงต่อไปของเขาเพราะมากๆเตรียมเสียงกรี๊ดดังๆอีกครั้งหนึ่งให้กับโจโจ加油谢谢下面一首歌海若有盈会唱的话我们一起唱哦一排车轮压过人行道驻留在便利店的街角黑板上龙飞若不及那一个拥抱有没有曾孤独牵手因为你的天荒地Yeah
偷袭了。感谢你们有你们在这里，感谢乐队老师，感谢各位工作人员为了这个泰国演唱会付出了那么多。我觉得没有你们所有人就没有今天站在这里的我，谢谢你们。ขอบคุณแฟนๆทุกคนนะครับผมถ้าไม่มีแฟนๆทุกคนเขาคงไม่มีโจโจของวันนี้ครับขอบคุณทุกคนครับ我要的力量，我要的梦想，脚下的路一直
ขอบคุณครับ谢谢你们 ，Thank you very much， 谢谢，谢谢。